보여줘. 너의 그 멋진 능력. 이번엔 꼬리는 빼고. 넌 이제 블루 이거야. 내 것도 스케치업. 어? 예쁘다. 오호. 예쁘다. 조심해. 다른 사람의 손에 닿으면 사라질 거야. 가자. 진짜 파티쉐가 된 것 같아. 맛있게 먹어. 사랑스러운 내 머핀들. 일부러 우릴 골탕 먹이려고 사라지게 한 거지? 내 불쌍한 머핀들이 다 쏟아져 버렸어. 우린 운동장 청소에 반성문까지 쓰게 생겼어. 어우 답답해. 말을 좀 해봐. 뭐야? 감히 날 무시하고 가버리는 거야? 아니에요. 공주님께서는 아까 분명히 남의 손이 닿으면 사라진다고 경고하셨거든요. 다들 제대로 듣지도 않고 너무들 하시네요. 경고했다는데 들었어? 마을 곳곳에서 봉사하면 스티커를 받을 수 있어요. 두 명이 한 팀이 돼서 스티커를 많이 모은 팀이 봉사왕이 된답니다. 봉사왕이 돼서 핑크 스타일 콧대를 납작하게 해줘야지. 저기다! 그린! 어? 나랑 한 팀 하자! 봉사왕이 되는 거야! 봉사심이 여왕의 필수 자질이긴 하지. 여왕? 화풀! 너 진짜 품이 없이 들이댄다. 구린공주, 이 레드 루비와 같이. 불타는 열정의 블루! 나랑 도전하자! 아니야, 아니야! 그린은 나랑 할 거야! 날 선택해줘! 미안해. 난 이미 딱 맞는 파트너를 찾았어. 그럼 이만. 네가 끼어들어서 그린이 가버렸잖아! 뭐? 네 열정이 부족해서겠지! 맞아! 그리고 너도 나 방해했거든! 가자, 오렌지. 저런 품이 없는 애들은 두고 우리 둘이 하자. 알았어, 내 파트너. 퍼플, 우리가 우상이 되는 거야. 좋았어. 예상보다 빨리 스티커를 다 모았어. 고마워, 레오. 뭘, 파트너를 잘 만난 덕분이지. 가자. 너 때문이야! 힘만 쓴 너 때문에 내가 얼마나 고생했는데! 그럼 넌 장난만 쳤잖아! 네가 겁쟁이라서 나한테 방해만 됐다고! 넌 아무것도 안 하고 시키기만 했으면서! 어차피 우린 경쟁자였지. 팀은 무슨?